สุด เป๋นของร้อน ไฟเป๋นของร้อน อาทิตตปริยายสูตร ก่อนอื่นต้องทำวัตรก่อน ทุกๆ ท่านเข้ามานั่งแล้วจะกราบพระพร้อมกัน วันนี้เจ้าอาวาสจะนำ เพราะว่ามีงานปฏิบัติธรรม ครูบาอาจารย์ได้ปฏิบัติหน้าที่ข้างล่าง คือพระวิปัสสนาจารย์ ดังนั้นบนศาลานี้ก็จึงเป็นหน้าที่ของท่านเจ้าอาวาส พร้อมด้วยพระภิกษุสงฆ์สามเณรบางส่วนที่จะร่วมกัน เพราะฉะนั้นตอนนี้ฝนก็ปรอยๆ เราก็จะเริ่มทำไป แล้วก็จะสวดพุทธมนต์โดยอาทิตตปริยายสูตร เชิญทุกท่านประนมมือขึ้นกราบหนึ่ง โย โส ภะคะวา อะระหัง สัมมาสัมพุทโธ สวากขาโต เยนะ ภะคะวะตา ธัมโม สุปะฏิปันโน ยัสสะ ภะคะวะโต สาวะกะสังโฆ ตัมมะยัง ภะคะวันตัง สะธัมมัง สะสังฆัง อิเมหิ สะการะหิ ยะถาระหัง อาโรปิเตหิ อะภิปูชะยามะ สาธุโน ภันเต ภะคะวา สุจิระปะรินิพพุโตปิ ปัจฉิมาชะนะตานุกัมปะมานะสา อิเม สะกาเล ทุกขะตะปัณณะกาละภูเต ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ธัมโม ธัมมัง สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะทานิ มะยัง ตัง ภะคะวันตัง วาจายะ อะภิกขะหิตุง ปุพพะภาคะนะมะกะรัญเจวะ พุทธานุสสตินะยัญจะ กะโรมะเส นะโม โต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ เวชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวสานัง พุทโธ ภะคะวาติ หันทะมะยัง พุทธาภิกขิติง กะโรมะเส พุทธวาระหันตะวะระตาธิคุณาภิยุตโต สุทธาภิญาณกรุณาหิ สะมาคะตะโต โพเทสิโย สุชนะตัง กะมะลัง วะสุโร วันทามะหัง ตัมมะระณัง สิระสา สิเนนทัง พุทโธ โย สัพพะปาณินัง สะระณัง เขวะมุตตะมัง ปะถะมานุสสะติฏฐานัง วันทา เนนะหัง พุทธัสสะหัสมิทาโส วา พุทโธ เม สามิกิสสะโร พุทโธ ทุกขัสสะ ฆาตา จะ วิธาตา จะ หิตัสสะ เม พุทธัสสะหัง นิยาเด เม สะรีรัญ ชีวิตัญ จิตัง วันทันโต หัง จาริสสามิ พุทธัสเสวะ สุโพธิตัง นัตถิ เม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ ยัง สัตถุสาสะเน พุทธัง ปุญญัง ปะสุตัง อิทะ สัพเพปิ อันตะรายา เม มาเหสุง ตัสสะ เตชะสา กาเยนะ วาจายะ วะ เจตะสา วา ธัมเม กุกัมมัง ปะกะตัง มะยายัง ธัมโม ปะ วะ พุทโธ ปะฏิคคัณหะตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะ พุทเท หันทะมะยัง ธัมมานุสสะตินะยัง กะโรมะเส สวากขาโต ติโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ หันทะมะยัง ธัมมาภิกขิติง กะโรมะเส สวากขาตะตา ทิโกนะโย กะวะเสนะ ไสยโย กะปะกะปะริยัตติ วิโมกขะเภโท ธัมโม กุโลกะปัตตะนา ตะทะทาริทาริ วันทามะหัง ตะมะหะลัง วะระธัม สัพพะปาณินัง สะระณัง เขมะมุตตะมัง ทุติยานุสสะติฏฐานัง วันทามิตัง สิเรนะหัง ธัมมัสสะหัสมิทา ธัมโม เม สามิกิสสะโร ธัมโม ทุกขัสสะ ฆาตา จะ วิธาตา จะ หิตัสสะ เม ธัมมัสสะหัง นิยาเด เม สะรีรัญ ชีวิตัญ จิตัง วันทันโต หัง จาริสสามิ ธัมมัสเสวะ สุธัมมะตัง นัตถิ เม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจวัช นะวัฏฏะยะ สัตถุสาสะเน ธัมมัง เม วันทะมาเนนะ ยัง ปุญญัง ปะสุตัง อิทะ สัพเพปิ อันตะรายา เม มาเหสุง ตัสสะ เตชะสา กาเยนะ วาจายะ วะ เจตะสา วา ธัมเม กุกัมมัง ปะกะตัง มะยายัง ธัมโม ปะฏิคคัณหะตุ อัจจยันตัง กาลันตะเร สังวริตุง วะ ธัมเม หันตะ มะยัง สังฆานุสสะตินะยัง กะโรมาเส สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต วะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทัก โย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ หันตะ มะยัง สังฆาภิกิตติง กะโรมาเส ธัมมโจ สุปะฏิปัตติคุณาภิยุตโต โยธาปิโท อะริยะ ปุคคะละสังฆาเสฏโฐ เสลาธิธัมมะปะวะราสะยะกายะจิตโต วันทามะหัง ตะมะริยานะกะนัง สุสุตัง สังโฆ โย สัพพะปาณินัง สะระณัง เขมะมุตตะมัง ตะติยานุสสะติฏฐานัง วันทามิตัง สิเรนะหัง สังฆัสสะหัสมิทธาโส วา สังโฆ เม สามิกิสสะโร สังโฆ ทุกขัสสะ ฆาตา จะ วิธาตา จะ หิตัสสะ เม สังฆัสสะ หัง นิยยาเทมิ สะรีรัญ ชีวิตัญ จิทัง วันทันโต หัง จาริสามิ สังฆัสโส ปะฏิปันนะตัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัช เชนะ วัฏ ฏะยัง สัตถุสาสะเน สังฆัง เม วันทะมาเนนะ ยัง ปุญญัง ปะสุตัง อิธะ สัพเพปิ อัน ตะรา ยา เม มะเหสุง ตัสสะ เตชะสา กาเยนะ วาจายะ วะ เจตะสะ วา สังเฆ กุกัมมัง ปะกะตัง มะยา ยัง สังโฆ ปะฏิคคัณหาตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะ สังเฆ หันตะ มะยัง อะตีตะปัจจะเวกขะนะปะทัง ภะณามะเส อัจฉะ มะยา อะปัจจะเวกขิตวา ยัง จีวะรัง ปะริปุตตัง ตัง ยาวะเทวะ สีตัสสะ ปะฏิฆาตายะ อุณัสสะ ปะฏิฆาตายะ ทังสะมะกัสสะ วะ ตะตะปะสีลิงสะปะสัมภาสานัง ปะฏิฆาตายะ ยาวะเทวะ หิริโกปินะ ปะฏิสันถะนะทัง ปัจฉมายา ปัจจเวกขิตวา โย ปิณฑปาโต ปริปุตโต โส เนวะ ทวายา นะ มาทายา วิโภสลายา ยาวะเทวะ อิมัสสะกายะสะทิฏฐิยา ยาปะนายา วิหิงสุปะระติยา พรหมจริ ยานุกขังอายา เอเต ปุราณัญจะ เวทะนัง ปะฏิหังคะมิ นะวัญจะ เวทะนัง นะ อุปาเทสสามิ ราชะเม ภะ วิสสะติ อะนะวัชชะตา จะ ภาสุ วิหาโร จาติ ปัจฉมายา ปัจจเวกขิตวา ยัง เสนาสะนะปะริปุตตัง ตัง ยาวะเทวะ สีตัสสะปะฏิฆาตายะ อุณหัสสะปะฏิฆาตายะ ตังสะมะกัสสะวะตะตะปะสิริสะปะสัมปะสานังปะฏิฆาตายะ ยาวะเทวะ อุตุปะริสสะยะวิโนทะนังปะฏิสัลลานารามัตถัง ปัจฉมายา ปัจจเวกขิตวา โย คิลานะปัจจยะเภสัชชะ ปะริคาโร ปะริปุตโต โส ยาวะเทวะ อุปปันนานัง เวยาปาทิกานัง เวทะนานัง ปะฏิฆาตายะ อัพยาปัชชะปะรมัตตายาติ หันทะมะยัง อุททิสสะนะทิฏฐานะคาถาโย ภะณามะเส อิมินา ปุญญะกัมเมนะ อุปัชฌายา คุณุตตะรา อาจาริโยปะการา จะ มาตาปิตา จะ ญาตะกา สุริโย จันทิมา ราชา ลาวันตา นาราปิจะ พรหมมาราจะ อินทาจะ โลกปาลาจะ เทวตา ยาโม เมตตามนุสสาจะ มัชฌัตตา เวริกาปิจะ สัพเพสัตตา สุขี โหนตุ ปุญญานิ ปะกะตานิ เม สุขัญจะ เตวิธัง เตตุ ขิปปัง ปะเปทะโว มะตัง อิมินา ปุญญะกัมเมนะ อิมินา อุณาเสนะจะ ขิปปะหัง สุละเภ เจวะ ตัณหุปาทานะเสทะนัง เย สันตาเน หินา ธัมมา ยาวะ นิพพานะโต มะมัง นาสะโต สะพะทา เยวะ ยัสสะ จาตุ ภะเว ภะเว อุจุจิตตัง สะติปัญญา สัลเลโข วิริยามินา มารา ละพันตุ โนกาสัง กาตุญจะ วิริเยสุ เม พุทธาธิปวาโร นาโถ ธัมโม นาโถ วารุตตะโม นาโถ ปัจเจกพุทโธ จะ สังโฆ นาโถตะโร มะมัง เตโสตะมานุภาเวนะ มาโลกาสัง ละพันตุ มา นะโมพุทธายะ นะมามิ ติโลกะมูลิง โลโกเตปะติ ติตัง ปูชิตัง สัพพะโลเกหิ กิตติมันตัง มโน หะรัง อะหัง วันทามิ สัพพะทา อังคะวะหะเย ปุเร รัมเม โกวิลา ลักขะปะพะเตสะหิ เหมะโกหาคะเพ ทักขิณา มูลิธาตุ โย อะหัง วันทามิ สัพพะทา กาเยนะ วาจา ยา เจ ตัสสะ วา วะชิรัง นามะ ปะติมัง อิทธิปะเต หาริยะกะรัง พุทธา รูปัง อะหัง วันทามิ สัพพะโส สัทธา โสตถิ ภะวันตุ เม สิริทัตตะ มหาเถโร หิริโก สิริมังคะโล มังคะโล ปะยะเมธาวิ มังคะโล ปะยะเทสะโก กะโรธาเนยะปาโมโค เสสานุเสสะนายโก โลกานุกัมปิเมตตายะ สติปัฏฐานะทารโก สติมา อัปปมาโต จะ ตัง นะมัสสามิ สัพพะทาติ สิริมังคละสมณวิสุทธิวงศ์ โสภาสง่าองค์ทรงสิริมิวังวาย สำรวมยืนเดินนั่ง ผู้พร้อมพรั่งด้วยละอาย ปัญญาขจรขจาย เฉอุบายอันมงคล ควรแก่ฐานะครูนำศิษย์รู้ทุกหมู่ชน ชาวโลกต่างได้ยนต์สงเคราะห์ชนด้วยเมตตา ผู้ทรงสติปัฏฐานตลอดกาลทุกเวลา ทรงนำสติมาไม่ประมาทองอาจงาม ข้าขอนมัสการประดิษฐานในทุกยาม เถระผู้ทรงนามว่าสิริมังคะโล วันนี้จะสวดอทิตตปริยายสูตร แต่ก็จะขึ้นบทยถาภิเสลาก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ นะโมตัส สะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณัง คัจฉามิ ธัมมัง สะระณังคัจฉามิ สังฆังสะระณัง คัจ ฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัม ปิธัม มังสะระณังคัจฉามิ ทุติยัมปิสังฆัง สะระณัง คัจฉามิ ตติยัมปิพุทธัง สะระณัง คัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัม ปิสัง ฆังสะระณังคัจฉามิ ยถาภิเส รา วิปุลา นะภัง อาหัจจะ ปัพพะตา สะมันตา อะนุปะริเยย ยุง นิพพุตินตา จะตุทธิสสา เอวัง ชะรา จะ มายุ จะ อะธิวัตตันติ ปาณิโน ติ เย พราหมะเณ วิสเส สุทเธ จัณฑาละปุกขุเสนะ กิญ จิ ปะริ วัชเชติ สัพพะเมวะ วิมัตถะติ นะ ตัตถะ หัตถีนัง ภุมมิ นะระถานัง นะ ปัตติยา นะ จาปิ มันตะ โย เธ นะ สักกา เชตุง ทะเนนะ วา ตัสมาหิ ปัณฑิโต โปโส สัม สัง อัตตะมัตตะโน พุทเธ ธัมเม จะ สังเฆ จะ ธีโร สัตตัง เทเว สะเย โย ธัมมะจารี กาเยนะ วาจายะ อุทะ เจตะสา อิเท วะนา ปะสังสันติ เป จะ สักเข ปะโมทะติ ยัสสะ สัตถา ตถา คะเต อะจะลา สุปะติฏฐิตา สีลา จะ ยัสสะ กัลยาณัง อะริยะกันตัง วัสสะ สิตัง สังเฆ ปะสาโท จะ ยัสสะติ อุชุภูตัญจะ ทัสสะนัง อะทะลิฏ โฐติตัง อาหุ อะโมฆัง ตัสสะ จีวิตัง ตัสมา สัทธัญจะ สี ลัญจะ ปะสัทธัง ธัม มะทัสสะนัง อะนุยุญเช ทะ เมธาวิ สะรา พุทธานะ สาสะนันติ เอวะเม สุตัง เอ กัง สะมะยัง ภะคะวา ชยายัง วิหะระติ ชยาสีเส สัทธิง ภิกขุสะหัสเสนะ ตัตถะ โข ภะคะวา ภิกขู อามันเตสิ สัพพัง ภิกขะเว อัตถิตัง กิญจะ ภิกขะเว สัพพัง อัตถิตัง จักขุง ภิกขะเว อัตถิตัง รูปัง อัตถิตัง จักขุวิญญาณัง อัตถิตัง จักขุสัมผัสโส อัตถิโต ยัมปิทัง จักขุสัมผัสสะปัจจะยา อุปปัชชะติ เวทะยิตัง สุขัง วา ทุกขัง วา อะทุกขะมะสุขัง วา ตัมปิ อัตถิตัง เกนะ อัตถิตัง อัตถิตัง ราคะขิณนา โทสะขิณนา โมหะขิณนา อัตถิตัง ชาติยา ชะรามะระเณนะ โสเกหิ ปะริเทเวหิ ทุกเขหิ โท มะนัส เสหิ อุปายาเสหิ อัตถิตันติ วะทามิ โสตัง อัตถิตัง สัทธา อัตถิตา โสตะวิญญาณัง อัตถิตัง โสตะสัมผัสโส อัตถิโต โส ยัมปิทัง โสตะสัมผัสสะปัจจะยา อุปปัชชะติ เวทะยิตัง สุขัง วา ทุกขัง วา อะทุกขะมะสุขัง วา ตัม อะทิฏฐัง เกนะ อะทิฏฐัง อะทิฏฐัง ราคะขิณา โทสะขิณา โมหะขิณา อะทิฏฐัง ติยา ชรา มรเณนะ โสเกหิ ปริเทเวหิ ทุกเขหิ โทมนัสเสหิ อุปายาเสหิ อะทิฏฐัน วทามิ ฆานัง อะทิฏฐัง คันธา อะทิฏฐัง ฆานวิญญาณัง อะทิฏฐัง ฆานสัมผัส อะทิฏโฐ ยัมปิทัง ฆานสัมผัสสะปัจจยา อุปชัตติ เวทยิตัง สุขังวา ทุกขังวา อทุกขมสุขังวา ตัมปิ อะทิฏฐัง อะทิฏฐัง ราคะขิณา โทสะขิณา โมหะขิณา อะทิฏฐัง ชาติยา ชรามรเณนะ โสเกหิ ปริเทเวหิ ทุกเขหิ โทมนัส อุปายาเสหิ อะทิฏฐันติ วทามิ ชิวหา อะทิฏฐารสา อะทิฏฐา ชิวหาวิญญาณัง ชิวหาสัมผัสโส อะทิฏโฐ ยัมปิทัง ชิวหาสัมผัสสะปัจจยา อุปชัตติ เวทยิตัง ขังวา ทุกขังวา อทุกขมสุขังวา ตัมปิ อะทิฏฐัง เกนะ อะทิฏฐัง อะทิฏฐัง ราคะขิณา โท โมหะขิณา อะทิฏฐัง ชาติยา ชรามรเณนะ โสเกหิ ปริเทเวหิ มนัสสุปายาสะ อุปายาเสหิ อะทิฏฐันติ วทามิ กาโย อะทิฏโฐ โผฏฐัพพา อะทิฏฐา วิญญาณัง อะทิฏฐัง ได้สวดได้หน้อยกั๋นเนาะ เอาสวดมงคลดีกว่าเนาะ อาเสวนาจะปาลานัง ปัณฑิตานัญจะเสวนา ปูชาจะปูชนียานัง อิตัมมังคลมุตตมัง ปฏิรูปเทสวาโสจะ ปุพเพจะกตปุญญาตา อัตตสัมมาปณิธิจะ เอตัมมังคลมุตตมัง พาหุสัจจัญจะ สิปัญจะ วินโย จะ สุสิกขิโต สุภาษิตาจะ ยาวาจา เอตัมมังคลมุตตมัง มาตาปิตุอุปัฏฐานะ ปุตตะทารัสสะสังคโห อนาคุรา จะกัมมันตา เอตัมมังคลมุตตมัง ทานัญจะธัมมจริยาจะ ญาตกานัญจะสังคโห อนวัชชานิกัมมานิ เอตัมมังคลมุตตมัง อารติ มัจจ ปานาจะสัญญาโม อัปปมาโทจะธัมเมสุ เอตัมมังคลมุตตมัง คารโวจะนิวาโตจะสันตุเตจะกตัญญูตา กาเลนะธัมมสวานัง เอตัมมังคลมุตตมัง ขันติ จะโสวาจัส สะตะสมะนานัญจะทัสสะนัง กาเลนะธัมมสากัจฉา เอตัมมังคลมุตตมัง ตะโปจะพรหมจริยัญจะ อริยสัจจานะทัสสะนัง นิพพานัสสะสิกิริยา เอตัมมังคลมุตตมัง พุทธัสสะโลกะธัมเมหิ จิตตังยัสสะนะกัมปะติ อโศกัง วิราจัง เขมัง เอตัมมังคลมุตตมัง เอตาทิสานิ กัตวานะ สัพพะธัมมา ปะราชิตา สัพพะทา โสติง คัจฉันติ ตันเตสัง มังคลมุตตมัง มหามัง คลสุตตัง ยังกิญจิ วิตตัง อิทะวา อุระวา สะเกสุวา ยัง รัตนัง ปะณีตัง นะโน สะมัง อัตถิ ตถาคเตนะ อิทัมปิ พุทเธ นะนะ ปะณีตัง เอเตนะ สัจเจ นะ โสวัตถิ โหนตุ ขะยัง วิราคัง อมตัง ปะณีตัง ยัตถะ สะกะ สะกะยะมุนี สะมาหิโต นะ เตนะ ธัมเมนะ สะมะติ กิญจิ อิทัมปิ ธัมเม รัต นะ ปะณิธา เอเตนะ สัจเจนะ สุวัตติ โหนตุ ยัง พุทธัสเส โต ปะริวัณณะเย สุจิตสะมาธิ มานันทะริกัญญา มะโห สะมาธินะ เตนะ สะโม ยะติ อิทัมปิ ธัมเม รัตนะ ปะณิธา เอเตนะ สัจเจนะ สุวัตติ โหนตุ เย ปุคคะลา อัตถะ สะตัง ปะสัตถา จัตตาริ เอตานิ ยุคานิ โหนติ เต ทักขิเณยยะ สุขะตัสสะ สาวะกา เอเตสุ ทินนานิ มะหะปะลานิ อิทัมปิ สังเฆ รัตนะ ปะณิ ธา เอเตนะ สัจเจนะ สุวัตติ โหนตุ เย สุปะยุตตะมะนะสะ ตะระเหนะ นิกะเมโน โคตะมะ สาสะนะมิ เต ปะฏิปัตตา อะมะตัง วิกะยะรัตตะมุต ตานิ โพธิมุจจะมานา อิทัมปิ สังเฆ รัตนะ ปะณิธา เอเตนะ สัจเจนะ สุวัตติ โหนตุ เย สุปะยุตตะมะนะสะ ตะระเหนะ นิกะเมโน โคตะมะ สาสะนะ มิ เต ปะฏิปัตตา อะมะตัง วิกะยะรัตตะมุตตานิ โพธิมุจจะมานา อิทัมปิ สังเฆ รัตนะ ปะณิธา เอเตนะ สัจเจนะ สุวัตติ โหนตุ ขีณัง ปุราณัง นะวัง นะทิสัง ภะวัง วิรัตตะจิตตะ ยะติเก ภะวัสสะมิง เต ขีณะบีจา อะเวรุลาหิ ฉันทา นิพพันติ ธีรา ตายะ ปะฏิโพ อิทัมปิ สังเฆ รัตนะ ปะณิธา เอเตนะ สัจเจนะ สุวัตติ โหนตุ กะระณียะ มัตตะกุสะเลนะ ยันตะสัตตะปะทัง อะภิ สะเมจะ สะโก สุจะโส สุจะสุวะ โจจะ สะมุทโธ อะนะติมะเน สันตุสะโก จะ สุปะโร จะ อะปะกิจโจ จะ สัลลาโห กะวุตติ สันติน ทะริโย จะ นิปะโก จะ อะปะกะโภ โกเลโส อะนานุเกโต นะจะ โกตัง สะมาจะเร กิญจิ เยนะ วิญญู ปะเร อุปะวาทะโย สุขิโน วะ เขเมโน โหตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา เย เกจิ ปานะ ภุตตา ติฏฐาสา วะ ถาวะรา วะ อะนะวะเสสา มะหันตา วะ มัชฌิมา ราชกา อนุกา ทุรา ติฏฐา วะ เย จะ อะติฏฐา เย จะ ทุเร วาสันติ เร ภุตตา วะ สัมภะเวสี วะ สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะ ปะโร ปะรัง นิกคุปเปตะ นะติมัญเญตะ กะตะจินัง กิญจิ วะยะโรสะนะ ปะฏิฆะสัญญา นัญญะ มัญญะสะ ทุกขะเม ชะยะมะตะ ยะถา นิยะ พุทธัง อายุสา เอกะ พุทธะมะนุรักเข เอวัมปิ สัพพะภุเตสุ มานะสัมภะวะ เย อะปะริมาณัง เมตตาจะ สัพพะโลกัสมิง ปะนะสัมภะวะ เย อะปะริมาณัง อุทัง อะโท จะ เตเรยะ จะ อะสัมปะทัง อะเวรัง อะสัพพะตัง ติฏฐัญจะรัง นิสสินโน วะ สะยะโน วะ ยะวัตตัสสะ วิกะตะเมโท เอตัสสะติง อะปะมะเมตัง วิหารัง อิทัมะโหติ ทิฏฐิญจะ อะนุปะคะมะ สีละวะ ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะ เขตัง นะหิ จาตุกะปะ สะยัง ปุนะเรติติ กะระณียะ เมตตะสุตตัง อะปะมาโณ พุทโธ อะปะมาโณ ธัมโม อะปะมาโณ สังโฆ ปะมาณะวัตตานิ สีลิสสะปะติ อะหิ วิชชิกะ สะตะปะทิ อุณานาภิสาระ ภู มูสิกะ กะตะเม รักขะ กะตะเม ปะริตตะ ปะฏิกะมันตุ ภุตานิ โสหะ นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัม พุทธานันติ อิติปิโส ภะคะวะ อะระหะ สัมมาสัมพุทโธ วิชชาจาระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถะเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสัง สังโฆ อา หุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลิกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสา ติ บาหุง สหัสสมะภินิมมิตสาวุ ทันตัง ขีเมขลัง อุทิตะโกราชเสนะมารัง ทันนาติธัมมวิธินา จิตวา มุนินโท ตันเตชะสะ ภะวะตุ เต ชะยะมังคะลานิ มาราติเรกะมะภิยุจฉิตะสัพพะรัตติง โฆรัมปะนะละวะกะมะกะมะทัตตะยะขัง ขันติสุทันตะวิธินา จิตวา มุนินโท ตันเตชะสะ ภะวะตุ เต ชะยะมังคะลานิ นาละกิริง คัจฉวารัง อะติหัตถะ ปุตตะทะวะกิจจะกะมะสันนิวะ สุทธา รุณันตัง เมตตัมปุเจกะวิธิ นา จิตวา มุนินโท ตันเตชะสะ ภะวะตุ เต ชะยะมังคะลานิ อุกขิตตะขัคคะมะติ หัตถะ สุทธารุณันตัง ทะวันติโยชะนะปะทังคุลิมาละวันตัง อิทธิ ภิสังคะตะมะโน จิตวา มุนินโท ตันเตชะสะ ภะวะตุ เต ชะยะมังคะลานิ กัตวานะกัตถะมุตตะรัง อิวะกัปปินิยา กิจจายะ ทุตตะวะ จะนะ จะนะกายะมัชฌิ สันเตนะ โสมะวิธินา จิตวา มุนินโท ตันเตชะสะ ภะวะตุ เต ชะยะมังคะลานิ สัจจังวิหายะ มะติสัจจะกะวาทะเกตุวาทะภิโลปิตะมะนัง อะติหันตะ พุทธัมปัญญาปะฏิปัสสะริโต จิตวา มุนินโท ตันเตชะสะ ภะวะตุ เต ชะยะมังคะลานิ นันโทปะนันทะปุจจคัง วิพุทธัง มะเหเทง ปุตเตนะ เถระปุจจเกนะ ธัมมาปะยันโต อิทธุปะเท สะวิธินา จิตวา มุนินโท ตันเตชะสะ ภะวะตุ เต ชะยะมังคะลานิ ทุกขาหะทิ เตปุจจเกนะ สุทัตตะหัตถะ พรหมวิสุทธิ สุทธิเมติปะกาภิธานะญาณกะเตนะวิธินา นิโรธันเต ชะสะ ภะวะตุ เต ชะยะมังคะลานิ เอตาปิ พุทธัสสะ ชะยะมังคะละอัฏฐะกะถา โยวะจะโน ทินนาทิเน สะระเต มะตันติ ตวานาเนกะวิวิธานิ จุปัฏ ฐวานิ โมกขะโสกัง อะติกะมะยะ นโร สัพพัญโญ มหากรุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปารมี สัพพะ ปัตโต สัมโพธิ มุตตะมัง เอเตนะ สัจจวาเจนะ โหตุ เต ชะยะมังคะลัง ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวัตตวา วิจโย โหหิ ชะยะสุ ชะยะมังคะเล อะปะราจิตา ลังเก สี เส ปะฐะวิ โปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สะ ยัตถะ พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปิติ ปัสสะติ โพชฌังขา จะ ตถาปะเร สะมาธุเปกขา โพชฌังขา สัตเตเต สัพพะทัสสินะ มุนีนะ สะมะทังคะตา ภาวิตา บาหุลิกะตา สะวัตตันติ อะภิญญายะ นิพพานายะจะ โพธิยา เอเตนะ สัจจวาเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย โต โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะ โพชฌังเข สัตตะเต จะ เย เต จะ ตัง อะภินันทิตวา โรคา มุจฉิงสุ ตัง คะเน เตนะ สัจจวาเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาภิ เกลัญเยนะ อะภิปีฬิโต จุนทะสีเลนะ ตัญเยวะ ปะนะเปตวานะ สะทารัง สะโม ทิตวาจะ อาปาทา ธัมมา วุฑฒา สิทธานะโส เอเตนะ สัจจวาเจนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาปาทา ติณณานัมปิ มะเหสีนัง มะกะ อัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวาเจนะ โสตถิ เต โหตุ สัพพะทา อัตถิโลเก สีละคุโณ สัจจัง โส จะยะนุตตะยะ เตนะ สัจเจนะ กะหามิ สัจจะกิริ ติยามานุตตรัง อวจเจตวา ธัมมปาลัง สาริตวา ปุพพะเก ชิเน สัจจปาลัง อมาวสสายะ สัจจกิริยามะกาสาหัง สันติ ปักขา ปัตตานา สันติ ปาทา วาจานา มาตา ปิตา จะ นิกขันตา จาตเวทา ปฏิกรรมะ สหะ สัจเจ กะเต มัยหัง มหาปัจจาริโต สิขี วัจเจสิ โสฬะสะ กะริสสามิ อุทะกัง ปัตวา ยะถา สิขี สัจเจนะ เม สะโม นาติ เอสา เม สัจจะปาระมีติ อุเทตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะเวปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะเวปะภาสัง ตะยัชชะ คุตะวิหะเร มุนิวาสัง เย พราหมะณา เวทะคุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปาละยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมาโส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อัปเปตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะเวปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะเวปะภาสัง ตะยัชชะ คุตะวิหะเร มุรัตติง เย พราหมะณา เวทะคุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปาละยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมังโส ปะริตตัง กัตวา โมโร วาสะมะกัปปะยี ติยะทุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโถ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโถ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโถ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ สักกัตวา พุทธะระตะนัง โอสะธัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเจะนะ โสตถินะ นาสันตุปัททะวา สัพเพ ทุกขา อุปะสะเมนตุ เต สักกัตวา ธัมมะระตะนัง โอสะธัง อุตตะมัง วะรัง ปะริราหุปะสะมะนัง ธัมมะเตเจะนะ โสตถินะ นาสันตุปัททะวา สัพเพ ภะยา วุปะสะเมนตุ เต สักกัตวา สังฆะระตะนัง โอสะธัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเจะนะ โสตถินะ นาสันตุปัททะวา สัพเพ โรคา อุปะสะเมนตุ เต อะทิ อุณัจจะ วิจะโย ธัมโม โลเก อะนุตตะโร สัพพะสัตตา หิตัตถายะ ตุตวาหิ เทวะเต ปะริวาเจ ราชะทะเน อะมะนุสเสหิ ปาวะเก พยัคเข นาเก วิเส ภูเต อะกาละมะระเณนะ จะ สัพพัสมา มะระณา มุตโต ฏัพเพ ตุ อะกาละมะริตัส สะเสวะ อานุภาเวนะ โหตุ เทโว สุขี สะทา สุทะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สะทา ลิขิตัง จิตติ จะ ภุชะ ธาระณะ วาจะนัง คะรุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะติ สัจจัง เทวะมะนุสสานัง กัตตุกัง ทิฏฐิกัง ระสัง คัมภีรัง ราวัณัญเจวะ สัพพะภะยาติ วินัสสันตุ เอกะทา วีติ จะตุปัญจะสะสัสสา ปาณินัง ตะถายะวะ ทุกขา วินัสสันตุ จีวิตานัง ทะทันตุ เต จีวิตานัง ทะทันตัสสะ อายุ วัณณะ สุขัง พะลัง จีวิตานานุภาเวนะ โหตุ เทโว สุขี สะทา จีวิตานัญจะ โย ทัตวา โอสะธัง อุตตะมัง วะรัง สะรีรัง ทุกขัง นาเสติ เภสัชชัง ธะนะมุตตะมัง ตัสมา กะระยะ กัลยาณัง นิจจะยัง สัมปะระยานัง ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง อิมินา จีวิตาเนนะ ตุมหากัง กิง ภะวิสสะติ ทีฆายุกา สะทา โหนตุ สุขิตา โหนตุ สัพพะทา โย โส ทะทะติ สักกัจจัง สีละวันเตสุ ตะทิสโส นานะ ทะนัง วะรัง ทัตวา จีวิตานัง มะหะปะลัง เอวัง มะหิทธิกา เอสา ยะทิทัง ปุญญะสัมปะทา ตัสมา ธีรัง ปะสังสันติ ปัณฑิตา กะตะปุญญะตันติ อะทิ อุณัจจะ วิจะโย นิฏฐิโต อิตา จะตะ เทวา จะตะ พรหมา จะตะ มหาพรหมา จะตะ อิสิ จะตะ มหาอิสิ จะตะ มุนี จะตะ มหามุนี จะตะ ปุริสา จะตะ มหาปุริสา จะตะ จักกะวัตติ จัตตา มหาจักกวัตติจัตตา พุทธาจัตตา ปัจเจกพุทธาจัตตา อะระหันตาจัตตา สัพพสิทธิวิชชาธารานังจัตตา สัพพโลกาจาริยานังจัตตา สัพพโลกาธิปติยานังจัตตา เอเตนะสัจจวัจเจนะ ตุยหัง สุวัตติโหตุ ตุยหัง สวาหายะ นะโมพุทธัสสะ นะโมธัมมัสสะ นะโม กัสสะ สยะติตัง หุรุ หุรุ สวาหายะ สิริ ฐิติ มะติ เตโจ ชยะ สิทธิ มะหิทธิ มหากุณา ปะริมิตะ ปุญญาธิการัสสะ สัพพันตะรายา นิวารณะ สัมมาสัมพุทธัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะวะติง มหาปุริสาลักขณานุภาเวนะ อะสีติยานุพยัญชนะนุภาเวนะ อะนุตตะระสัตตะมังคะลานุภาเวนะ สัพพัญญะรังสียานุภาเวนะ เกตุมาลานุภาเวนะ ทัสสะปารมิตานุภาเวนะ ทัสสะอุปปารมิตานุภาเวนะ ทัสสะปรมัตถปารมิตานุภาเวนะ สีลสมาธิปัญญานุภาเวนะ พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ เตจานุภาเวนะ อิทธานุภาเวนะ พลานุภาเวนะ ญาณธัมมานุภาเวนะ จตุราสีติสหัสสะธัมมขันธานุภาเวนะ วโลกุตตรธัมมานุภาเวนะ อัฏฐังคิกมัคคานุภาเวนะ อัฏฐสมาปัตติยานุภาเวนะ ชาลภิญญานุภาเวนะ จตุสัจจญาณานุภาเวนะ ทัสสะพลญาณานุภาเวนะ สัพพัญญุตญาณาภาเวนะ เมตตากรุณามุทิตาอุเปกขานุภาเวนะ สัพพะปริตตานุภาเวนะ รัตนัตตยสรณานุภาเวนะ ตุยหังสัพพะโรคาโสกุปัททวา ทุกขโทมนัสสุปายาสา วินาสสันตุ สัพพะอันตรายาปิ วินาสสันตุ สัพพะสังกัปปา ตุยหัง สัมมิจฉาตุ ทีฆายุตา ตุยหัง โหตุ สัตตะวัสสะจีเวนะ สะมังคิโก โหตุ สัพพะทา อากาสะปัพพะตะวะนะ ภูมิกังคา มหาสมุททา รักขะกะเตวะตา สัทธา ตุมเห อนุรักขันตุ พุทโธ มังคะละสัมพุทโธ สัมพุทโธ เทวะทุตตะโม ทุตตะมังคะละมังคะมัง สัพพะทุกขาปะมุจจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร ทุตตะโส อนุตตะมะมังคะละมังคะมัง สัพพะพยาปะมุจจะเร สังโฆ มังคะละสัมพุทโธ วะระทักขิเณยโย อนุตตะโร สังฆะมังคะละมังคะมัง สัพพะโรคาปะมุจจะเร ชยาสนะกะตา พุทธา เสตวา มารัง สวาหะนะ จตุสัจจะมัตตะระสัง เยปิ วิสุทธารา สัพพะตัณหังคะระตะโย พุทธา อัฏฐวิสสติ นายกา สัพเพ ปะติฏฐิตา ไมหัง มัตตะเก เต มุนิสสะรา สีเส ปะติฏฐิโต ไมหัง พุทโธ ธัมโม ทวิโรจะเน สังโฆ ปะติฏฐิ สังโฆ ปะติฏฐิโต ไมหัง อุเร สัพพะคุณาคะโร หะทะเย เม อนุรุทโธ สารีปุตโต จะ ทักขิเณ โกณฑัญโญ ปิฏฐิภาคัสสมิง โมคคัลลาโน จะ วามะเก ทักขิเณ สะวะเน ไมหัง อาสุง อานันทะ ราหุลา กัสสโป จะ มหานาโม อุบาสุง วามะโสตะเก เกสันเต ปิฏฐิภาคัสสมิง สุริโย วะ ปะภะโร นิสินโน สิริสัมปันโน โสภิโต มุนิปุงคะโว กุมารกัสสโป เถโร มเหสี จิตตะวาทะโก โส ไมหัง วัฏฏะเน นิจจัง ปะฏิฏฐาสิ คุณาคะโร ปุณโณ อังคุลิมาโล จะ อุปาลี นันทะสีวะลี อิเม ปัญจะ มหาเถระ นะราเต ติลกะ มะมะ เสสะสีติ มหาเถระ จิตะวันตะ จิโนราสะ ชะลันตะ สีละเตเจนะ อังคะมังเกสุ สันติตา รัตตะนัง ปุระโต อาสี ทักขิเณ เมตตะสุตตะกัง ทัชชะกัง ปัสสะโต อาสี วะเม อังคุลิมาละกัง คันธะโมระปะริตตัญจะ อัตตะนาติยะสุตตะกัง อากาเสสะทะนัง อทิเสสะปะการะ สันติตา จินานะ บาละสังยุตเต ธัมมะปะการะ ลังกะเตวะ สัตโต เมสะกะเจนะ สัมมาสัมพุทธะ ปัญจเร มาตาปิตา ทิชาชาตา บาหิระ จตุปัตตวา อเสสะวินะยัง ยันตุ อนันตะคุณะเตชะสะ จินะปัญจระ มัจจะมิ วิหารันตัง มหิตะเล สะดา ปาเลนตุ มัง สัพเพ เต มหาปุริสาสะภะ อิเจวะเม กะโต ระโข สุระโข พุทธานุภาเวนะ จิตตุปัตตะโว ธัมมานุภาเวนะ จิตตาริ สังโฆ สังฆานุภาเวนะ จิตตันตะราโย จะรามิ ธัมมานุภา วะปะริตโตติ จะยะปัญจระ ปัณณะระสะกะตะ นิฏฐิตา นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะ saraṇaṃ aññaṃ, dhammo me saraṇaṃ aññaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ, saṅgho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ buddhasamaṃ natthi, tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ dhammasamaṃ natthi, tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ saṅghasamaṃ natthi, tasmā sotthī bhavantu te. Sukho buddhānaṃ uppādo, sukhā saddhammadesanā, sukhā saṅghassa sāmaggī, samaggānaṃ tapo sukho. Khattiyo seṭṭho janetasmiṃ ye gottapaṭisārino, vijjācaraṇasampanno so seṭṭho devamānuse. Divā tapati ādicco, rattimābhāti candimā, sannaddho khattiyo tapati, jhāyī tapati brāhmaṇo, atha sabbamahorattaṃ buddho tapati tejasā. Ārogyaṃ paramā lābhā, santuṭṭhi paramaṃ dhanaṃ, vissāsaparamā ñāti, nibbānaṃ paramaṃ sukhaṃ. กราบสามครั้ง พระพุทธศาสดาสามครั้ง กราบหลวงปู่สามครั้ง หลวงพ่อเอาไว้กำลุน วันนี้ หลวงพ่อ ละอ่อนวางระบบไว้ กราบหลวงพ่อก่อน กราบหลวงพ่อก่อน อ๋อ ได้ ครับ ได้ เป็นธรรมเนียมครับ นิมนต์กราบหลวงพ่อก่อน รับศีลเนาะ ม้าย่ำไฟ ม้าเหยียบไฟ บอกดิ ม้าเหยียบไฟ ฮะ มันมี อันไหนนี่มันมี ขออภัย มันมีในหนังสือของผม ในหนังสือไม่มีอาทิตตปิยสูตรใช่ไหม ไม่มีเนาะ ขออภัยด้วย เพราะวันนี้ก็เป็นวันถวายพระเพลิงพระบาทสมเด็จพระเจ้าอยู่หัว เอ้ย ว่าจั่งก็ พระเจ้า พระพุทธเจ้า พระศาสดาพ่อ ศาสดา ทุกท่านพนมมือ เนาะ ป้อเลิศ เฮาจะปล่อยหื้อหลวงพ่อสวดอาทิตย์ตนเดียว ผมจี้ผมหันบท ผมว่าตันกะ มันบ่เจอบท ทุกท่านกราบครับ ผมท่องเป็นภาษาเมืองได้หมด Iminā sakkārena taṃ buddhaṃ abhipūjayāma. Iminā sakkārena taṃ dhammaṃ abhipūjayāma. Iminā sakkārena taṃ saṅghaṃ abhipūjayāma. Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. Mayaṃ bhante tisaraṇena saha aṭṭha sīlāni yācāma. Dutiyampi mayaṃ bhante tisaraṇena saha aṭṭha sīlāni yācāma. Tatiyampi mayaṃ bhante tisaraṇena saha aṭṭha sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ ต่อไปศีลห้านะ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะพรหมจริยา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะพรหมจริยา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ วิกาละโภชนา เวระมะณี สิกขาปะตัง สะมาทิยามิ วิกาละโภชนา เวระมะณี สิกขาปะทัง สะมาทิยามิ นะจะ คีตะวาทิตะวิสุกะทัสสะนะ มาลาคันธะวิเลปะนะ ธารณะ มันทะนะ วิภูสะนัฏฐานะ เวระมะณี สิกขาปะตัง สะมาทิยามิ นะจะ คีตะวาทิตะวิสุกะทัสสะนะ มาลาคันธะวิเลปะนะ ธารณะ มันทะนะ วิภูสะนะทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อุจจาสยนะ มหาสยนะ เวระมะณี สิกขาปะทัง สะมาทิยามิ อุจจาสยนะ มหาสยนะ เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ อัฏฐะสิกขาปะทานิ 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 สีเลนะ สุคะติง ยันติ สาธุ สีเลนะ โภคะสัมปะทา สาธุ สีเลนะ นิพพุติง ยันติ สาธุ ตัสมา สีลัง วิโสทะเย อามะ ภันเต กราบ อนุญาตพระเดชพระคุณหลวงพ่อ วันนี้เป็นวันธรรมสวนะ เป็นวันแรม 8 ค่ำ ปกติแล้วมันเป็นแรม 8 ค่ำ เพ็ญเดือน 6 แล้วก็เดือน 6 ใต้ 8 เหนือ แต่ปี๋นี้อธิกมาส ตรงกับแรม 8 ค่ำ เดือน 7 ใต้ 9 เหนือนะ เพราะฉะนั้น โดยปกติแล้ว ก็จะมีการสดับตับฟังพระธรรมเทศนา การปาฐกถา ปาฐก หรือการบรรยาย ตามหลักของพระศาสดา สอนว่า กาเลนะ ธัมมัสสวนัง การฟังธรรมโดยกาล การฟังธรรมโดยกาลนั้น เอตัมมังคะละมุตตะมัง เป็นมงคลสูงสุดสำหรับชีวิต นี่ เพราะฉะนั้นเพื่อรักษาธรรมเนียมอันนี้ ค่ำคืนนี้เป็นวาระของสามเณรวัดเปรียญ เพราะว่าเวทีนี้เป็นเวทีสำหรับให้โอกาสสามเณรเปรียญให้ธรรมะกับญาติโยม แล้วก็เป็นเวทีฝึกไปด้วย เหมือนที่ครูบาอาจารย์รุ่นเก่าก่อนก็ได้รับเวที คือไม่ต้องมีเวทีใหญ่โต แต่ว่าเวทีนี้สำหรับฝึกทรัพยากรมนุษย์นี่ ทั้งนาคหลวง นาควัดหลวง ก็ผ่านเวทีนี้เหมือนกัน เพราะนั้นขอนิมนต์นะลูก สามเณรภาคิน วงศ์ปันเมา เปรียญธรรมสี่ประโยค นักธรรมชั้นเอก ซึ่งสามเณรนี่มีอายุได้ 15 ปี อนาคตก็อยู่ในแคนดิเดตนาคหลวงนะเนี่ย เพราะว่าอายุ 15 เรียนประโยค 5 แล้ว เณรเก้านะครับลูก ชื่อเณรเก้า ต่อไปก็เป็นเณรเปรียญเก้า ได้เหมือนกันเนี่ยนะ ไปกราบพระพุทธ กราบหลวงปู่ กราบหลวงพ่อก่อน สำคัญนะไหว้ครูเนี่ยนะ พระอาจารย์สังเกตบางรูปนี่ไม่ไหว้ครู ปี๋นี้สอบตก อันนี้ไม่ได้ซ้ำนะ เพียงแต่ว่าสังเกตแล้ว นี่ ไม่ไหว้ครูอะ เดี๋ยวปี๋หน้าก็ว่ากันไป ดาวอังคารแล้วมันอดไม่ได้นะ นะ แม่หญิง อันเนี้ยต้องไหว้ครูก่อน ตามสบายลูก สามเณรเก้า ภาคิน วงศ์ปันเมา นิมนต์เลย ขอ ขอความนอบน้อมของข้าพเจ้าจงมีแด่พระรัตนตรัย ขอกราบถวายความเคารพแด่รูปเหมือนพระเดชพระคุณหลวงปู่ทอง สิริมังคโล และขอถวายความเคารพแด่พระเดชพระคุณพระสุวรรณเมธี ด็อกเตอร์ รองเจ้าคณะจังหวัดเชียงใหม่ เจ้าอาวาสวัดพระธาตุศรีจอมทอง เป็นต้น และขอถวายความเคารพแด่พระเถรานุเถระทุกรูป ขอความสวัสดีจงมีแด่สามเณรทุกรูป และขอเจริญพรญาติโยมทุกท่าน วันนี้กระผมจะได้มาพูดถึงเรื่องความอิจฉาริษยา ความอิจฉาริษยานั้นไม่เคยทำร้ายคนอื่นก่อนเลย แต่มันจะทำร้ายหัวใจของผู้ที่แบกมันไว้ เพื่อจะให้เห็นภาพชะตากรรมของคนที่ปล่อยให้ใจโดนไฟริษยาแผดเผา จึงจะได้นำอดีตนิทานมาแสดงให้ฟัง ในอดีตกาล มีครอบครัวหนึ่ง มีกุลบุตรผู้เป็นหัวหน้าครอบครัว อาศัยอยู่กับมารดาผู้แก่ชรา ต่อมาบิดาของเขาได้เสียชีวิตลง เขาเป็นคนขยันทำงานทุกอย่างในบ้าน ดูแลทุกอย่างจนมารดาสงสาร มารดาจึงพูดกับเขาว่า ลูกเอ๋ย แม่จะไปขอบุตรสาวจากตระกูลที่มีชื่อเสียงตระกูลหนึ่งมาให้เป็นภรรยาของเจ้า เจ้าจะได้มีคนช่วยงาน ในตอนแรกเขาก็ปฏิเสธเพราะอยากจะดูแลแม่ด้วยตนเอง แต่เมื่อมารดารบเร้าบ่อยเข้า จึงได้แต่งงานกับหญิงคนหนึ่ง ทว่าหญิงสาวคนนั้น ผู้เป็นภรรยาหลวงกลับมีบุตรไม่ได้ มารดาจึงเริ่มวิตกกังวลว่าตระกูลของเราจะไม่มีทายาทสืบต่อ จึงคิดจะไปหาภรรยาน้อยมาให้ลูกชาย ฝ่ายภรรยาหลวงพอรู้เรื่องเข้า ใจก็เริ่มร้อนรุ่มด้วยความกลัว เพราะกลัวว่าหญิงคนใหม่เข้ามาแล้วมีลูก ตัวเองจะหมดอำนาจในบ้าน และอาจถูกไล่ออกจากตระกูล ด้วยความกลัวที่จะสูญเสียอำนาจ กิเลสจึงเข้ามาบดบังหญิงภรรยาหลวง นางจึงออกอุบายแก่แม่สามีว่า คุณแม่คะ อย่าไปหาคนอื่นเลย เดี๋ยวจะคุยกันไม่รู้เรื่อง ให้ดิฉันเลือกภรรยาน้อยเองเถอะ แต่ความจริงภรรยาหลวงมิได้หวังดี แต่คิดจะควบคุมสถานการณ์ เธอจึงไปสู่ขอเพื่อนหญิงคนหนึ่งชื่อว่านางกาลี ให้นางมาเป็นภรรยาน้อย เพราะคิดว่าสนิทกันจึงน่าจะควบคุมได้ง่าย แต่ในใจลึกๆ นั้น ไฟริษยาก็เริ่มจุดประกายขึ้นแล้ว เมื่อภรรยาน้อยเข้ามาอยู่ในบ้าน ไม่นานนักเธอก็ตั้งครรภ์ พอภรรยาหลวงรู้ข่าว ความริษยาที่เคยซ่อนไว้ก็ระเบิดออกมา เธอคิดในใจว่า ถ้าแม่คนนี้คลอดลูกออกมา เราจะกลายเป็นคนใช้ในบ้านแน่ๆ เธอจึงทำเป็นดูแลเอาใจใส่ หาอาหารให้กิน แต่แอบใส่ยาขับเลือดลงไปในอาหาร ผลปรากฏว่าภรรยาน้อยแท้งลูกครั้งที่หนึ่ง เวลาผ่านไป ภรรยาน้อยตั้งครรภ์ครั้งที่สอง ภรรยาหลวงก็ใช้อุบายเดิม ภรรยาน้อยจึงแท้งลูกเป็นครั้งที่สอง จนกระทั่งครั้งที่สาม คราวนี้ภรรยาน้อยเริ่มรู้ทัน เธอจึงไม่ได้บอกแก่ภรรยาหลวง จนกระทั่งท้องเริ่มโต ปิดไม่สนิท ปิดไม่มิด ภรรยาหลวงแค้นใจมากที่โดนปิดบัง จึง หาจังหวะที่ภรรยาน้อยเผลอ นำยาขับเลือดสูตรที่แรงกว่าเดิมมาผสมลงในอาหารให้กิน แต่คราวนี้เด็กในท้องโตเกินกว่าจะหลุดง่ายๆ ยาพิษส่งผลให้เด็กตายในท้อง และเกิดอาการตกเลือดอย่างรุนแรง ภรรยาน้อยปวดทรมานแสนสาหัส ใกล้จะสิ้นใจ ในนาทีสุดท้ายของชีวิต เธอลืมตาขึ้นมามองภรรยาหลวงด้วยความอาฆาตแค้น เธอจึงพูดว่า อีคนใจบาป มึงนี่ทำร้ายลูกกูถึงสามครั้ง ตอนนี้กูจะตายเพราะมึงอีก ชาติหน้าขอให้กูได้เกิดเป็นสัตว์ไปรุมฉีกกินเนื้อลูกของมึงบ้างเถอะ เมื่อภรรยาน้อยตายไป สามีพอรู้ว่าภรรยาน้อยตายเพราะภรรยาหลวง จึงได้ทุบตีภรรยาหลวงด้วยความเสียใจและความโกรธ จนนางเสียชีวิตไปตามภรรยาน้อย ชาติต่อมาภรรยาน้อยก็ไปเกิดเป็นแม่ไก่ ส่วนภรรยาหลวงไปเกิดเป็นแม่แมว พอแม่ไก่ออกไข่ แม่แมวก็แอบมากินไข่จนหมดถึงสามครั้ง จนครั้งสุดท้าย แม่แมวก็ตะครุบกินแม่ไก่ไปด้วย แม่ไก่ก่อนตายก็ได้ผูกเวรซ้ำอีก ชาติต่อมาแม่ไก่ไปเกิดเป็นเสือดาว ส่วนแม่แมวไปเกิดเป็นแม่กวาง พอแม่กวางคลอดลูก เสือดาวก็มาคาบลูกกวางไปกินจนหมด และกินแม่กวางในที่สุด ชาติสุดท้ายแม่กวางมาเกิดเป็นนางยักษิณี ส่วนเสือดาวมาเกิดเป็นหญิงสาวชาวบ้านในกรุงสาวัตถี หญิงสาวคนนี้แต่งงานกับชายคนหนึ่ง เมื่อมีลูกนางยักษิณีก็แปลงกายมาจับลูกของเธอไปกินถึงสองครั้ง จนกระทั่งครั้งที่สาม หญิงสาวทนไม่ไหว จึงลุกหนีจากการตามล่าของนางยักษิณี เข้าไปพึ่งบารมีของพระสัมมาสัมพุทธเจ้า พระองค์ทรงสั่งให้ทั้งสองเข้ามาเฝ้า ณ วัดเชตวัน แล้วพระองค์ก็ทรงแสดงธรรมคลายปมความแค้นที่ผูกกันมาหลายชาติ ทรงตรัสคำสอนที่เป็นอมตะวาจาว่า เวรย่อมไม่ระงับด้วยเวร แต่ย่อมระงับด้วยการไม่จองเวร เมื่อทั้งสองได้ฟังธรรมอันลึกซึ้ง ก็ต่างหลั่งน้ำตา ยอมอโหสิกรรมให้แก่กันและกัน ละความริษยาและความอาฆาตจนหมดสิ้น และหันมาเป็นมิตรที่ดีต่อกัน หากใจมันเริ่มคิดอิจฉาใคร หรือเริ่มรู้สึกไม่พอใจใครที่มาเห็นคนอื่นได้ดีกว่าตน ให้รีบดึงสติกลับมา แล้วหันกลับมาดู และพัฒนาจิตใจของตนเองให้ร่มเย็น จากเรื่องราวของภรรยาหลวงและภรรยาน้อยที่ได้แสดงให้ฟังไปก่อนหน้านี้ เราจะเห็นได้ว่าไฟริษยามันเริ่มต้นที่ใจของคนคนเดียวเท่านั้น แต่มันแผ่ขยาย เผาไหม้ไปถึงสามชีวิตจนพินาศ ความอิจฉาริษยา มันไม่ได้หยุดอยู่แค่การลงมือทำร้ายกันตรงๆ เท่านั้น คำพูดส่อเสียด หรือการนินทาว่าร้าย ยุยงให้แตกกัน ก็มีผลมาจากความอิจฉาริษยาเหมือนกัน จึงจะได้ยกนำอดีตนิทานมาเป็นตัวอย่างให้ฟัง ในอดีตกาลมีราชสีห์และเสือโคร่งเป็นเพื่อนรักกัน ทั้งคู่อาศัยอยู่ในถ้ำเดียวกัน ออกล่าเหยื่อด้วยกัน และมีความสามัคคีรักใคร่กัน ต่อมามีสุนัขจิ้งจอกตัวหนึ่งมาขออาศัยกินเศษเนื้อที่เหลือจากสัตว์ทั้งสอง วันเวลาผ่านไป สุนัขจิ้งจอกเริ่มเกิดความอิจฉาริษยาในความสง่างามและความผูกพันของสัตว์ทั้งสอง จึงคิดที่จะสร้างความแตกแยกด้วยการพูดยุยงนินทา เพื่อที่ตนจะได้รับผลประโยชน์จากการที่ทั้งสองฆ่ากันเอง สุนัขจิ้งจอกจึงเริ่มคิดแผน โดยการที่ตนจะเดินไปหาราชสีห์ แล้วกระซิบว่า ท่านราชสีห์ เสือโคร่งบอกข้าว่าท่านน่ะมีแต่รูปร่างและกำลัง แต่ไม่มีความเฉลียวฉลาดเอาซะเลย แถมยังแอบนินทาท่านอยู่บ่อยครั้ง ราชสีห์ผู้เป็นบัณฑิตในชาติต่างๆ ตอนแรกไม่เชื่อคำพูดยุยงนินทา ของสุนัขจิ้งจอก สุนัขจิ้งจอกเห็นท่าไม่ดี จึงเปลี่ยนฝั่งไปหาเสือโคร่ง แล้วพูดยุยงนินทาในลักษณะเดียวกัน แม้ในตอนแรกสัตว์ทั้งสองจะยังไม่เชื่อ แต่เมื่อถูกสุนัขจิ้งจอกที่มีความอิจฉาริษยาพูดยุยง และนินทากันบ่อยครั้ง ความระแวงก็ก่อตัวขึ้นแก่สัตว์ทั้งสอง จนในที่สุดสัตว์ทั้งสองก็เกือบที่จะต่อสู้เข่นฆ่ากันเอง แต่โชคดีที่ราชสีห์มีสติและหันหน้ามาคุมสถานการณ์ไว้ได้ สัตว์ทั้งสองคุยกันตรงๆ จนรู้ความจริงว่าทั้งหมดเป็นเพียงเรื่องโกหกที่สุนัขจิ้งจอกแต่งขึ้น เพื่อหวังประโยชน์จากพวกเรา ความอิจฉาริษยาของสุนัขจิ้งจอกทำให้สัตว์ทั้งสองเกือบที่จะแตกแยกกัน พอสัตว์ทั้งสองรู้ความจริงเข้า สุนัขจิ้งจอกจึงโดนจับได้ จึงต้องหนีไปซ่อนตัวในป่า ด้วยความอับอาย ดังนั้นเราจึงไม่ควรที่จะทำความอิจฉาริษยา เพราะความอิจฉาริษยานั้นเป็นทางไปสู่อบายภูมิอย่างแน่นอน ในท้ายที่สุดของพระธรรมเทศนานี้ ขออำนาจพระพุทธ พระธรรม พระสงฆ์ จงดลบันดาลให้ญาติโยมทุกท่านประสบแต่ความสุขความเจริญ ปราศจากความทุกข์โรคและภัยทุกประการเถิด Handa mayaṃ sādhukāraṃ karoma se. สาธุ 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 ในนามพระเดชพระคุณหลวงพ่อ พระภิกษุสามเณร ญาติโยมอุบาสกอุบาสิกา แม่ชีโยคีผู้ปฏิบัติธรรม ก็ขออนุโมทนาขอบคุณพี่เณรเก้า สามเณรภาคิน ปันเมาสิริ ซึ่งลูกเณรอายุได้ 15 ปี เปรียญธรรม 4 ประโยค นักศึกษาประโยค 5 วิทยฐานะนักธรรมชั้นเอกแล้วนะ เพราะฉะนั้น ลูกเณร นี่ถวายกัณฑ์เทศน์ กัณฑ์ปาฐกไปด้วย ทั้งหมด สาธุ นี่ลูกเณรตัวใหญ่นะคุณแม่ ญาติโยม นี่อายุ 15 เนี่ย ขนาดนี้นะ ตัวใหญ่ รูปร่างสูงใหญ่ หลวงพ่ออนาคตกาลนี่ ก็หวังเป๋นอย่างยิ่งว่าลูกหลานสามเณร ได้เป๋นประโยคเก้านาคหลวงรูปนึ่ง ในทำเนียบของวัดพระธาตุศรีจอมทองของเรา เมื่อกี้ก็ฟังลูกเณรเล่าเรื่องราวต่างๆ นะ ชาดกนะโยมนะ เดี๋ยวค่อยว่ากั๋น ชาตกัง ชาดก แปลว่าเรื่องที่เคยเกิดมีมาแล้ว ไม่ใช่นิทานธรรมดา เรียกว่าเป๋นเรื่องราวต่างๆ ที่เกี่ยวข้องกับพระพุทธศาสนา คือพระบรมศาสดา ทรงเล่าด้วยพระองค์เองว่าเรื่องนั้นเป๋นอย่างนั้น พระองค์เป๋นอย่างนั้นอย่างนี้ เกิดในตระกูลนั้นตระกูลนี้ เรียกว่าชาตกังหรือชาดก คือเรื่องราวของพระศาสดาเป๋นส่วนใหญ่ ก็พระองค์ก็ทรงเล่าว่าในตอนนั้นพระองค์เกิดเป๋นเช่นนั้น เช่นนั้น มีปรปักษ์ คืออริราชศัตรู ที่ทำให้บารมีของพระองค์แก่กล้า คือพระเทวทัต อย่างนั้น อย่างนั้น เนี่ย พระองค์ก็จะสรุปอย่างนี้เป๋นต้นนะ นี่เขาเรียกว่าชาดก นะญาติโยม เช่น ทศชาติชาดก ทศชาติชาดกคือพระพุทธเจ้าบำเพ็ญบารมีเป๋นพระโพธิสัตว์อยู่ เตชะสุเนมะภูจนาวิเว เตคือเตมิยะชาดก พระเตมีใบ้ นะ มะภูจนาวิเว ชาติสุดท้ายคือพระเวสสันดร เวสสันตรชาดก คือเป๋นพระชาติที่บำเพ็ญบารมีก่อนจะเป๋นพระสิทธัตถะและบรรลุเป๋นพระอรหันตสัมมาสัมพุทธเจ้า ทรงบรรลุสัมมาสัมโพธิญาณ วรรณกรรมวรรณล้านนาไทยเราจึงถือเอาเช่น พระเวสสันดรเนี่ย ชาดกเนี่ย เป๋นเรื่องสำคัญ เรียกว่าเวสสันตระ คือมีการเทศนาธรรมพระเวสสันดร ภาคอื่นอาจจะเรียกว่าพระเวส แต่ภาคเหนือเรียกว่าพระเวสสันดร หรือเวสสันตระ นะ นี่อย่างนี้เป๋นต้น เพราะฉะนั้น เรียกว่าชาดกนี่เป๋นเรื่องที่พระองค์ พระพุทธเจ้าทรงเล่าขึ้นมา เรียกว่าชาดก แต่เนื่องจากวันนี้เป๋นวันอัฐมีบูชา เป๋นวันถวายพระเพลิงพระพุทธสรีระพระศาสดา ญาติโยมก็คงทราบ ท่านใดยังไม่ทราบก็ถือโอกาสบอกในที่นี้ด้วยว่า พระพุทธเจ้านั้นประสูติตรัสรู้ปรินิพพานวันวิสาขบูชา วันเพ็ญเดือน 6 ที่ผ่านมานั้น ปี๋นี้ตรงกับเพ็ญเดือน 7 แต่ว่าวันถวายพระเพลิงพระพุทธสรีระคือวันนี้นะ คือวันนี้ ก็คือล่วงไป 7-8 วันแล้วก็ถวายพระเพลิงพระพุทธสรีระ พระองค์ปรินิพพานที่ไหนล่ะ ก็ปรินิพพานที่เมืองกุสินารา กุสินารานี้นะญาติโยม พระอานนท์ครั้งแรก พระอานนท์ทำหน้าที่เป็นเลขาไง พุทธอุปัฏฐาก ท้วงพระพุทธองค์ว่า พระผู้มีพระภาคผู้เจริญ ทำไมพระองค์ต้องไปปรินิพพานที่เมืองกระจ้อยร่อย เมืองเล็กๆ พระพุทธเจ้าห้าม ตรัสห้ามว่า ดูก่อนอานนท์ เธออย่ากล่าวเช่นนั้น ในอดีตกาลพระโพธิสัตว์ พระมหาจักรพรรดิล้วนบังเกิดและก็เสียชีวิต แม้แต่พระตถาคตก็เคยเป็นโพธิสัตว์ เป็นพระเจ้าจักรพรรดิ สิ้นพระชนม์ที่เมืองกุสินารา ซึ่งสมัยนั้นคือเมืองกุสาวดี เมืองกุสา กุสะแปลว่าอะไร กุสะก็คือหญ้าคา หรือคมแฝกเนี่ยนะ กุสาวดีก็คือเมืองที่มันเต็มไปด้วยหญ้าแฝก มีรั้วเป็นหญ้าแฝก หญ้าคมบาง คือกุสะ หรือกุสินารานั่นเอง นั้นพระพุทธองค์ก็เลยปรินิพพานที่เมืองกุสินารา แต่ทั้งนี้ทั้งนั้นพระพุทธองค์ทรงทราบนะโยม เพราะอะไร พระพุทธเจ้าปรินิพพานแล้ว จะทำให้โกลาหลเกิดความไม่สงบ ได้ เพราะอะไร คนทั้งหลายในเมืองต่างๆ ต่างมีกองกำลังเป๋นของตนเอง บางเมืองก็ขึ้นต่อกั๋น บางเมืองก็ไม่ขึ้น แล้วก็มันมีความใหญ่เล็ก แล้วมันจะรบพุ่งกั๋น พระองค์ทรงมีเหตุผลอย่างนี้จึงปรินิพพานตี้เมืองกุสินารา เพราะอะไร เพราะตี้นั่นมันมีเป๋นเมืองของพวกมัลลกษัตริย์ มันเป๋นเมืองตี้มีพละกำลัง มีกองทหารเข้มแข็ง ชัยภูมิดีมาก แล้วไม่มีใครมาก่อกวนได้ ก็คือเมืองตี้มันมีความมั่นคง พวกมัลลกษัตริย์ คือกุสินารา และนอกจากนั้น มันมีนะ มันมีโทณพราหมณ์ อำมาตย์ผู้ใหญ่อยู่ตรงนู้น คือพูดอะไรคนก็ฟังนะ นะญาติโยม เพราะฉะนั้นบารมีของคนเนี่ยมันไม่เท่ากั๋น ไม่จ๋ำเป๋นต้องเหมือนกั๋น คนนึ่งพูดอย่างเดียวกั๋นได้ คนนึ่งพูดอย่างเดียวกั๋นเนี่ยไม่ได้ นี่ มันไม่เหมือนกั๋นนะ ตี้นั่นก็เหมือนกั๋น คนตี้จะแบ่งทาสของพระพุทธเจ้า พระพุทธองค์ทรงเห็นคือท่านโทณพราหมณ์นะ ท่านโทณพราหมณ์เนี่ยทำหน้าตี้แจกทาส เนี่ย เวลาครูบาอาจ๋ารย์จะขึ้นขันตั้งแบบทางเหนือนะ ป้าแวว มีคาถาเรียกว่าโทณพราหมณ์แจกทาส สิทธิกิจจัง สิทธิกัมมัง สิทธิกริยะตถาคโต สิทธิอิติโสภควา สิทธิอิติจักวัตติสิทธิ นี่ ขึ้นขันตั้ง เปิ้นบ่ใจ้ว่าไปเลยเน่อ เอาเบิกจบ บ่ใจ้นะ ขึ้นขันตั้งเนี่ย นี่เพื่อให้การงานนั้นสำเร็จลุล่วง เรียกว่า โทณพราหมณ์แจกทาส แล้วก็ยังมีอีกบทนึ่งนะ พระอุปัชฌาย์ให้เนี่ย พรหมตั้งโลก อุงคุโร พรหมทันโด สากโร อิสาปิณฑกัง ปิสณูกัมมัง จตุโลกกัมมัง สมิกัมมัง สมิจจตุ นี่ เจ้าคุณอมระว่าได้ เฮ้ย เนี่ย ชัดนี่ บ่ใจ้โม้นะ ขึ้นขันตั้งเนี่ย บ่ใจ้ว่าไปเลย เอาเลย บ่ใจ้ละ อันตี้เฮาบ่ได้ยินเสียงหรอก แต่สิทธิกิจจัง สิทธิกัมมัง สิทธิการิยะตถา นี่ภาษาไทยนะ ป้าแวว ขึ้นกำเมืองเหรอ สิทธิกิจจัง สิทธิกัมมัง สิทธิการิยะตถาคโต สิทธิอิติโสภควา สิทธิอิติจักวัตติ ถ้าบ่สบใจ๋ป้อหนานอาจ๋ารย์ ต๋อนแล้วก๋านแล้วงาน เฮาแต่งความขันแล้วมันแฮงหน่อย ปล้อง แสดงอานุภาพ ผู้เล่น บ่ได้เยียะเน่อ นี่ ยกตัวอย่างให้ฟังว่า ตรงนั้นมันมีโทณพราหมณ์อยู่ ทำหน้าตี้แจกทาส และวันนี้คือวันถวายพระเพลิงของพระศาสดา ต๋อนนั้น ต๋อนตี้จะอัญเชิญพระพุทธสรีระไปเนี่ย เหล่าเทพเทวดาผู้มเหสักข์มีอำนาจพลัง ไม่สบอารมณ์นะพ่อ เลยพระสรีระของพระพุทธเจ้าไม่เคลื่อนอะ มีปัญหาไหม มีแน่ ยังไงก็ไม่ไป เพราะเหล่าเทพเทวาไม่พึงพอใจ ต้องให้สบอารมณ์ซะก่อน คือทำไม่ถูกไง ทำไม่ถูก ต้องทำทำนองหรือพุทธประสงค์หรือเทวดาไม่ให้ และอีกประการหนึ่งนั้น ทำไม่ถูกทิศไง อัญเชิญไม่ถูกต้อง คืออยากจะทำยังไงก็ได้ ไม่ได้นะ มันมีแบบแผนประเพณี จึงมีระเบียบแบบแผน จะเล่าให้ญาติโยมฟังสักครั้งหนึ่งนะ ท่านทั้งหลาย แม้แต่หลวงพ่อเป็นต้นนะ ยังทันสมัยหลวงปู่ พระพรหมมงคลหลวงปู่เนี่ย ไปหล่อพระพุทธหลวงพ่อเพชรปฏิมาที่ประดิษฐานในวิหารเนี่ย ต๋อนนี้นะ องค์นั้นแหละ องค์หน้าแหละ ศาลาหลังนี้เป็นหลังเก่าตั้งไว้ตรงนี้ โอ้ ปรากฏว่าทั้งทหารกับรูปร่างกำยำ อัญเชิญพระพุทธหลวงพ่อเพชรเข้าวิหารไม่ได้ เพราะอะไร ทำพิธีไม่ถูกต้องอ่ะ ไม่ได้เชื้อเชิญดี ตอนหลังหลวงปู่มาเป็นประธานอัญเชิญนะ ป้าแววนะ ให้พ่อหนานอาจารย์โอกาสอาราธนาอัญเชิญ ปรากฏว่าทหาร กลป. ยกได้เบาสบาย ก็อัญเชิญเข้าไปในวิหารเนี่ย นี่ อาตมาอยู่ใน พระมหาอ๊อดอยู่ในเหตุการณ์นั้นน่ะ เห็นกับตา ปรากฏว่าครั้งแรกนะมันหนักมากนะโยม นี่แสดงว่าเหล่าเทพเทวาเลยไม่พอใจ รอหลวงปู่อัญเชิญก่อน พอหลวงปู่ให้ได้อัญเชิญแล้วก็ ปรากฏว่าเขายกได้เบาแล้วประดิษฐานในพระวิหาร นี่เล่าให้ญาติโยมฟัง ยกตัวอย่างให้ฟังนะ ไม่ได้โม้ แต่เล่าตามความสัตย์ความจริง นี่ พอเสร็จเรียบร้อย เทวดามเหสโขพึงพอใจแล้ว อนุมัติแล้ว ไปได้ อัญเชิญพระพุทธสรีระไปยังมกุฏพันธนะเจดีย์ ซึ่งอยู่เมืองกุสินารานั่นแหละ แต่ว่าห่างไป ห่างไปทางนู้นนะ อาตมาหลงทิศนะ มีความรู้สึกว่าทางใต้หรือทางไหนไม่รู้ แต่เคยไปแล้ว คือปรินิพพานตรงนี้ ปถวายพระเพลิงพุทธสรีระตรงนี้ คือมกุฏพันธนะเจดีย์นะ เคยไปประทักษิณมาแล้วที่อินเดีย และตอนนั้นนี่ ยังพอพระมหากัสสปะเนี่ยนะ ยังถวายพระเพลิงไม่ได้นะ เพราะพระมหากัสสปะผู้เป็นเจ้าองค์อรหันต์ ผู้เป็นประธานสังคายนาครั้งที่หนึ่งเนี่ย อยู่ ณ เมืองปาวา พระมหากัสสปะยังไม่มา พอพระมหากัสสปะมาถวายบังคมพุทธสรีระ พระองค์ทรงยื่นพระบาทให้พระมหากัสสปะ แล้วก็ถวายพระเพลิงพระพุทธสรีระอัฐมีบูชา อันนี้เล่าให้ญาติโยมโดยย่นย่ออย่างนี้นะ อ้าว เจ้าคุณอมร เดี๋ยวจะรับกัณฑ์เทศน์แทนเณรเก้าแล้วไม่ได้ละ อ้าว อาจารย์นำกัณฑ์เทศน์ไปถวายลูกสามเณรภาคินปันเมาได้ อาจารย์เบญจมาศ หยอกลูกเณร เดี๋ยวลูกเณรตกใจ เดี๋ยวว่าตุ๊ลุงอ๊อดเนี่ยมาริบกัณฑ์เทศน์เรา เมื่อกี้ถวายกัณฑ์เทศน์แล้ว น้ำปันนะ น้ำปันนะ อนุโมทนากับลูกเณรให้ธรรมะเป็นทานนะ ลูกเณรก็สไตล์ฝึกไป แต่พระอาจารย์ในภาษาโลกว่าคร่ำหวอด คร่ำหวอดนี่ก็คือสไตล์แนวนี้ ลูกเณรเขายังฝึกฝน ได้ยินว่าแม่ไก่กับแม่เสืออะไรต่ออะไร ลูกเณรก็ก้มมองไป แต่ตุ๊ลุงไม่ก้มแล้ว มองหน้าญาติโยมแล้ว ถ้าเป็นนักมวยเนี่ยเขาเรียกว่า สมัยก่อนนี่ เจริญทอง เกียรติบ้านช่อง สามารถ พยัคฆ์อรุณ เขาทรายกาแล็กซี่ หลังสวนพันยุทธภูมิแล้วรุ่นนี้นะ พี่นันทชัยมา ถวายลูกเณร เอาไมค์ให้ลูกเณรด้วยนะ ไมค์ลอยมีไหม เดี๋ยวลูก ไม่เป็นไร เอาไมค์ลอย ไม่ต้องรีบ พระครู ท่านพระครูวิบูลย์ เอาให้ละ นี่ รัฐมนตรีไอที เอาไมค์ให้ลูกเณร ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 พระเดชพระคุณพ่อจะให้พรน้ำปันนะพ่อ สัพพะโรคะวินิมุตโต สัพพะสันตาปะวาสิโต สัพพะเวระปะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสี ลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒัน ติ อายุ วัณโณ สุขัง พลัง สาธุ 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 ก่อนที่จะถวายเครื่องสักการะและกล่าวคำ หลวงพ่อปรารภว่าข้างนอกมันลื่น เป็นห่วงผู้สูงอายุ เราก็จะ อาจารย์เบญจมาศ หลวงพ่อปรารภว่าเราจะใช้แก้วตังสามนี้นะ หลังจากนั่งสมาธิเราก็จะบูชาตรงนี้ เพราะฉะนั้นญาติโยมทุกท่านก็ตามนี้ก็แล้วกัน แล้วก็ถือเครื่องสักการะไว้ในมือ อาจารย์เป็นคนนำนะ ครับ ว่าพร้อมกัน อิมินา สกการะนะ ตัง พุทธัง อะภิปูชยามะ อิมินา สกการะนะ ตัง ธัมมัง อะภิปูชยามะ อิมินา สกการะนะ ตัง สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ยะมัมหะโข ยะมัมหะโข มะยัง มะยัง ภะคะวันตัง ภะคะวันตัง สะระณังคะตา สะระณังคะตา เราเป็นผู้ถือ เราเป็นผู้ถือ ซึ่งพระผู้มีพระภาคเจ้า ซึ่งพระผู้มีพระภาคเจ้า พระองค์ใด พระองค์ใด ว่าเป็นสรณะ ว่าเป็นสรณะ โยโน ภะคะวา สัตถา โยโน ภะคะวา สัตถา พระผู้มีพระภาคเจ้า พระผู้มีพระภาคเจ้า พระองค์ใด พระองค์ใด เป็นศาสดาของเราทั้งหลาย เป็นศาสดาของเราทั้งหลาย ยัสสะจะ มะยัง ยัสสะจะ มะยัง ภะคะวะโต ธัมมัง ภะคะวะโต ธัมมัง โรเจมะ โรเจมะ และเราชอบใจธรรม และเราชอบใจธรรม ของพระผู้มีพระภาคเจ้า ของพระผู้มีพระภาคเจ้า พระองค์ใด พระองค์ใด อิเมหิ อิเมหิ สักการะหิ สักการะหิ ตัง ภะคะวันตัง ตัง ภะคะวันตัง สะธัมมัง สะธัมมัง สะสังฆัง สะสังฆัง อะภิปูชยามะ อะภิปูชยามะ เราตั้งใจบูชา เราตั้งใจบูชา ซึ่งพระผู้มีพระภาคเจ้า ซึ่งพระผู้มีพระภาคเจ้า พระองค์นั้น พระองค์นั้น พร้อมทั้งพระธรรม พร้อมทั้งพระธรรม พร้อมทั้งพระสงฆ์ พร้อมทั้งพระสงฆ์ ด้วยเครื่องสักการะ ด้วยเครื่องสักการะ ทั้งหลายเหล่านี้ ทั้งหลายเหล่านี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต หะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ เวชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ กาเยนะ วาจายะ วะ เจตสะ วา พุทเท กุกัมมัง ปะกะตัง มะยายัง พุทโธ ปะฏิคคัณหาตุ ชะยันตัง กาลันตะเร สะวะริตุ วะ พุทเท สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ โยหิติ กาเยนะ วาจายะ วะ เจตสะ วา ธัมเม กุกัมมัง ปะกะตัง มะยายัง ธัมโม ปะฏิคคัณหาตุ ชะยันตัง กาลันตะเร สะวะริตุ วะ ธัมเม สุปะฏิปันโน ภะ สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ สะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กาเยนะ วาจายะ วะ เจตสะ วา สังเฆ กุกัมมัง ปะกะตัง มะยายัง สังโฆ ปะฏิคคัณหาตุ ชะยันตัง กาลันตะเร สะวะริตุ วะ สังเฆ ต่อไปกราบสติปัฏฐานสี่ แล้วก็เจริญวิปัสสนาภาวนา ขอตั้งไว้สักประมาณ 10 นาทีนะครับ หลวงพ่อดำมีไหม หลวงพ่อตั้งไว้ 10 นาทีครับ หลวงพ่อธรรม ค่อยถอนสมาธิ แผ่เมตตาแบบล้านนาไทย อิทัง ทานะกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิทัง ภาวนากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ โสณันตุ โภนตุ เย เตวา อัสมิง ฐาเน อะธิคะตา ทีฆายุกา สัตตา โหนตุ สัพพะ ตานัง สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุ ขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อะญาติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ปะมุจจันตุ สัพเพ นักขัตตา สุขิ ตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพพะสัมปัตตินัง สะมิชฌันตุ โว วันทามิ พุทธัง สะระณัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ ธัมมัง สะระณัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ สังฆัง สะระณัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ กุรุ อุปัชฌา อาจาริเย สะระณัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ กัมมะ ฐานัง สะระณัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ อาราเม สิมายา สะระณัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ เจติยัง สะระณัง สัพพะ ฐาเนสุ ปะฏิฏฐิตา สะรีระธาตุ มหาโพธิ พุทธรูปัง สะ การัง สะทา นาคะโลเก เทวะโลเก พรหมะ โลเก จัมปูทีเป ลังกาทีเป สะรีระธาตุโย เก สะธาตุโย อะระหันตะธาตุโย เจติยัง คันธะกุฏิง จตุ ราสีติสะ หัสเส ธัมมะขันเธ สะเวสะปาทะ เจติยัง อะหัง วันทามิ สัพพะโส กราบ วันทา มิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต ยะ กะตะ ปุญญัง สามินา อะนุโมทิตะปัง สามินา กะตัง ปุญญัง มะยัง ทาตะปัง สาธุ สาธุ อะนุโมทามิ กราบ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน โต สาวะกะสังโฆ สังฆัง นะมามิ ต่อไปพวกเราก็วันทาน้อย หลวงพ่อ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะ ภันเต มายากะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา ตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ สาธุ ศรัทธาตี้จะลา ท่านที่จะกลับบ้านหรือกลับที่พักนะครับ